actions of your strong friend. You need to check up on your strong friend. Nobody ever checks up on a strong friend. Strong friend. I remember 2003 out here screaming, we next. I was gripping that 300 rockin' Rolex GS. I put rhinestones in my do-rag. I put on leather pants. I went to parties just for Bacardi. I tricked, I never danced. All my friends expect to be treated just as my next of kin. Eyebrows lift up if I'm out with them and let them spin. The question is, how is y'all problems becoming my problems? I'm already hiding all of my problems behind my pop problems. When I was 9, seen my father beat the shit out my mama. I'm smiling right now, I'm trying not to cry about her. Alcoholic, I just spent $5,000 trying to buy bottles of Patron again. Now sing along with your strongest friend. Suicide is a suicide. Suicide is a suicide. Suicide is a suicide. Suicide is a suicide. You need to check up on your strong friend. The one with strength that's never gone in. The one with sense, take care of several grown men. Pay their rent, and then they trade on him. The devil play to win. I remember I had my Ed Campbell in my Mercedes Benz. You probably thought she gave in to the plot of Satan's sin. She got demons greater than you and I. And this message is too denying and it's shady. You say we friends? We'll take care of Lyric 80 and Baby Quinn like they Haley then. Shit, it's my funeral, y'all should play all my songs too. Hope my body look beautiful while I lay in my strong suit. Rumors spread about me that ain't true, that's how the fake do. If I'm the strong friend, then what the fuck do that make you? Check up on your strong friend. It's funny, they laugh at me because I'm different, but I laugh at them because they're all the same. Kurt Cobain. We all just suicidal kids telling other suicidal kids suicide ain't the answer. Kendrick Lamar. The worst thing to call somebody is crazy. It's dismissive. I don't understand this person, so he's crazy. That's bullshit. These people are not crazy. They're strong people. Maybe their environment is a little sick. Dave Chappelle. Black people don't know a goddamn thing about therapy. Self. Capital Steez, Ty Heen, Chester Bennington. Rest in peace, my strong friends. I just wanted you to hold my hand. I just wanted you to. Just for tonight. Everybody get golden. So we
계속 바꿔야 돼. 차에 있다. 차에 걸어서 있다. 여기. 그럼 집에 남아있어. 집에 남아있어. 한 주간의 APL 소식들을 알차게 담았습니다. 25위의 보급상자, 드디어 APL 시즌2 대단원의 막이 올랐습니다. 6월 1일 개막전을 시작으로 6월 25일까지 매주 월요일 금요일 오후 6시부터 시작되는 APL 시즌2, 1억 원의 총 상금과 함께 독일로 갈 수 있는 펍지 투어 포인트가 걸려있는 만큼 이번 시즌은 더욱더 치열할 것으로 예상이 되는데요. APL 시즌2의 모든 것을 확인해보는 시간, 25위의 보급상자 지금부터 시작하겠습니다. 지난 1일차 경기는 그야말로 혼돈 그 자체였습니다. 미라마에서 1인칭으로 진행된 1라운드에선 자기장의 변화에 따라 동시다발적인 전투들이 많았는데요. 젠지블랙이 루나틱 하이의 거점 지역을 뚫기 위해 과감한 공격을 시도했으나 결국 전멸! 1라운드 18위를 기록하면서 APL 시즌 2연속 챔피언의 자존심이 상처를 입었습니다. 젠지블랙의 전멸을 시작으로 쉴새 없이 교전이 발생했는데요. 불과 2분 사이에 20명이 사망하면서 한치 앞을 알 수 없게 됐습니다. 최후의 자기장에서 고지를 점령하며 유리한 위치를 잡은 엑토드 스타즈 인디고는 루나틱 하이와 DPG 그리고 WE의 하우 리드를 제압하며 개막전 첫 치킨의 주인공이 됐습니다. 사실 젠지블랙이 APL 시즌2 연속 챔피언으로서의 명성을 지키지 못한 라운드라서 개인적으로 좀 아쉬웠습니다. 분명히 뚫어낼 수 있는 여력이 있는 팀이었거든요. 마지막에 그 오더 자체가 조금은 아쉬웠지 않나. 하지만 젠지블랙 어떤 팀입니까? 항상 슬로우 스타터로서 후반의 저력을 드러내는 팀이기 때문에 초반 이 젠지블랙의 흔들림은 걱정 안 하셔도 될 것 같습니다. 3라운드 1인칭 에란겔 경기 역시 끝까지 긴장감을 늦출 수가 없었습니다. 에란겔 섬 중앙에 자리한 자기장은 큰 창고 중심으로 좁혀지면서 민족 대이동이 시작됐는데요. APL 절대군주 젠지블랙의 섹시피드 선수가 전략적인 플레이를 통해 풀스쿼드를 유지하며 이번 시즌 첫 치킨을 맛보는 듯 했으나 OGN 엔투스 포스와 아프리카 프릭스 RS에게 양적을 잡히면서 젠지블랙의 풀스쿼드가 전멸했고 아프리카 프릭스 RS의 눈길과 OGN 엔투스 휴일이 1대1 상황에서 눈길이 승리하며 1위를 기록했습니다. 아프리카 프릭스 RS, DJ 출신 선수들로 구성되어 있어서 많은 팬분들의 기대를 샀던 팀인데요. 시즌1에서는 아직까지는 뭐 명성에 못 미치는 그런 성적을 보여줬었어요. 하지만 이번 라운드만큼은 아프리카 프릭스 RS가 다시 태어났다는 걸 보여줬었거든요. 특히 대위 선수의 그 일취월장한 기량에 대해서 또 칭찬해주고 싶고 또 로자르 선수가 오더에 물이 올랐다는 평가를 많이 받았는데 그것이 그대로 이어진 라운드라고 볼 수 있습니다. 그러나 3라운드 우승으로 기세를 올리려 했던 아프리카 프릭스 RS, 한여름밤의 꿈이었을까요? 경기 시작 8분 만에 RS가 전멸, WE와 엑토즈 스타즈 인디고 역시 광속 퇴근을 하며 상위권 싸움의 행방이 묘연해졌습니다. 혼란의 틈 속에서 맥스틸 VIP 빡 선수의 빡센 플레이가 빛을 발하면서 AB조 간에 펼쳐진 1일차 경기의 마지막 치킨의 주인공이 됐습니다. 불과 30초 전에 아프리카 프릭스 RS의 우세를 점쳤었는데
있습니다. WE 그리고 아프리카 프릭스 RS 이번 4라운드 주목해 보시길 바라겠습니다. 네. 막겠습니다. 뭐 저 때문은 아닌 것 같습니다만 약간의 그 뭐 강팀에게도 파도가 있듯이 기세에 또 기복이 있을 것으로 예상이 되는데 저 뜻은 아닙니다. 조심스럽게 또 이제 다음 AD조의 그 강자를 예상해 본다면 여기 역시 디토네이터? 1일차 AB조의 경기가 혼돈의 도가니였다면 2일차 경기는 꾸준함을 보여준 팀들의 존재감이 엿보이는 경기였습니다. 1인칭 미라마 경기에서는 클라우드9의 유레카와 석이 경기 초반부터 전사하면서 시즌 처음부터 어려움을 겪었습니다. 팀 MVP의 영탄 선수가 한 시즌 만에 복귀하면서 1라운드에서 좋은 활약을 보여줬는데요. 미디어 브릿지 MCN과 AG와 3파전을 펼치던 MVP는 3위를 기록, 결국 최후의 교전에서 미디어 브릿지 MCN이 첫 우승을 차지했습니다. 또한 APL 시즌 1 준우승과 함께 최근 기세가 굉장히 좋은 젠지 골즈는 무려 13킬을 기록하며 1라운드에서 5위를 차지합니다. 젠지 골드가 가진 특유의 공격성을 여실히 보여준 라운드였습니다. 미디어 브릿지 MCN, 사실 APL 시즌 1에서는 그다지 두각을 나타내지 못했던 팀인데 시즌 초반 라운드부터 굉장히 좋은 출발로 시작을 합니다. 하지만 1등 하고 나서 나머지 라운드에서 20등, 20등 광탈을 하게 되면서 조금 경기력에 그 기복이 있지 않나, 아직은 조금 더 검증해 봐야 될 팀이라고 생각을 하고요. 젠지 골드, 1등을 차지하지 못했지만 높은 공격력과 수비력을 바탕으로 이득을 많이 챙겨간 팀입니다. 심슨 선수의 빠른 오더, 에스카 선수의 넓은 시야와 피지컬, 로키 킬레이터라는 신규 선수임에도 불구하고 높은 포텐셜을 가진 선수들로 리빌딩을 성공적으로 해냈는데요. 이번 시즌 젠지 골드야말로 최강의 우승 후보가 아닌가 생각이 되네요. 마지막 4라운드에선 로키아 다머의 스쿨 선수의 눈부신 순위 방어가 돋보였습니다. 밀리터리 베이스 북쪽을 중심으로 펼쳐진 4라운드는 클라우드9과 AG에게 자기장이 웃어주는 듯 했는데요. 클라우드9의 턱 선수를 기절시킨 후 자리를 빼앗아버린 액토즈 스타즈 레드가 결국 우승을 차지했습니다. 이 와중에 로케다머의 스쿨 선수가 젠지 골드보다 오래 버티면서 조용히 순위를 끌어올리는데 일조했는데요. 이러한 스쿨의 버티기 전략이 스노우볼처럼 대굴대굴 굴러가면서 결국 로켓 아머가 APL 시즌 2 1, 2일차에서 최종 순위에서 1위를 기록하게 됐습니다. 펍지 투어 포인트 종합 3위, 비록 우승을 하지 못했지만 순위 방어와 높은 킬수를 기록하며 실속 있게 점수를 가져가는 로켓 아머, 실질적인 강자로 우뚝 서고 있습니다. 이번 APL 시즌 2는 킬 포인트가 15점으로 상승한 만큼 킬 기록이 굉장히 중요하게 여겨집니다. 그래서 치킨을 먹지 않아도 로켓 아머나 젠지 골드처럼 굉장히 킬 포인트를 많이 획득하게 되면 상위권을 기록할 수 있다는 걸 보여주고 있습니다. 한 라운드가 끝나기도 전에 배달되는 치킨처럼 빠른 경기 진행, 카드 계산처럼 깔끔하고 냉철한 중계진의 분석까지, 내내 치킨과 함께하는 APL 시즌 2 3일차 경기가 1분 후에 시작됩니다. 많은 시청 부탁드리고요. 지금까지 지수보이의 보급상자였습니다.
시청자 여러분 안녕하십니까. 펍지 주최캐드가 주최하고 아프리카 TV가 주관하며 나나치킨 로즈텍 조이가 후원하는 나나치킨 AFR 시즌2 3회차 경기로 인사드리겠습니다. 진행의 박상현이고 도움 말씀에 김동준, 김재수 해설위원 함께해 주셨습니다. 안녕하세요. 안녕하세요. 반갑습니다. 반갑습니다. 네, A조부터 D조까지 한 차례씩 경기를 전달하셨어요. 네, 그러면서 상위권에 올라오는 팀들이 나왔는데요. 최근에 선수들의 경기력이 좀 상향 평준화됐다는 이야기가 많이 나오고 있습니다. 그렇습니다. 공격력을 강조한 이제 킬포인트 상승 이런 것들도 경기 구도에 영향을 많이 주고 있고요. 네. 기존의 강팀 그 대열에 합류하기 위한 신흥 강호들의 활약도 눈에 띄고 있습니다. 그렇죠. 네. 이 오픈 슬롯 예선에 득점이 올라오면서 경기를 펼치고 있는 스르륵의 활약도 많은 분들이 기대를 해주고 계시고요. 그렇습니다. 하지만 오늘 스르륵에게 큰 위기가 닥쳤으니 특히 젠지골드가 임팔라의 주인이기 때문에 왔거든요. 이것을 네. 어떻게 대처해 나갈지도 스르륵의 관전 포인트입니다. 네. 자 그럼 C와 D의 경기 결과가 좀 나오고 있습니다. 로켓나머가 1위, 잔지골드가 2위, 아프리카 프릭스 페인탈이 3위에 랭크되어 있고 팀 커드로 ROG 막시무스 AG가 4위, 5위, 6위에 랭크되어 있습니다. 그렇습니다. 라운드 우승을 차지했지만 기대만큼 좋은 성적을 내지 못한 몇몇 팀이 눈에 띄고요. 아프리카 프릭스 페인탈과 팀 커드로는 2라운드, 3라운드 치킨을 손에 넣었던 팀답게 3, 4위 네. 랭크가 되어 있죠. 근데 네. 로켓나머의 활약이 전체적으로 봤을 땐 가장 눈에 띄었어요. 그렇죠. 네. 나도 승이 없는데 네. 예, 젠지골드와 더불어 이렇게 1, 2위의 마크가 되었다는 건 평균적인 경기력이 굉장히 좋았다는 얘기입니다. 네, 토탈 네. 성적이 나오고 있습니다. 1560점으로 로켓아머가 1위를 달리고 있고 그 뒤는 디토네이터가 좀 쫓아가고 있습니다. 엑토드 스타즈 인디고가 3위, 젠지골드가 4위에 랭크되어 있고요. 페이탈은 종합 5위예요. 그렇습니다. 그 뒤이어서 오늘 참가하는 팀 중에는 팀 쿼드로 ROG 막시무스 BSG가 있는데 BSG의 오늘 성적이 굉장히 기대되거든요. 스크린이나 그렇죠. 다른 대회에서 교전 능력이 굉장히 뛰어난 걸로 평가받았는데 오늘 운영 능력까지 딱 표현해준다면 1등 가져가는 것 굉장히 쉬울 것 같습니다. 네, 오늘 데이스리는 그룹 A와 그룹 C의 경기가 펼쳐지겠습니다. 네. 자, 오늘 경기 임한 선수들 뭐 아직까지는 점수 격차가 좀 크지 않거든요. 그래서 오늘 충분히 쫓아갈 수 있는 그 힘을 키울 수가 있는 겁니다. 그렇죠. 아직 네, 시즌2 초기라고 봐야 해요. 네. 네. 그룹 A 오늘 출격하는 선수는 라인업을 살펴보겠습니다. 엑토드 스타즈 인디고, 아스트리, 본스프릿 게이밍, 루나, 디토네이터, 젠지 블랙이 나오고요. 오지아네트 포스와 로켓 인부, 샌드박스 레이콘과 스르륵 QM이 나옵니다. 그렇습니다. 그래서 오늘 중국 팀인 QM 팀이 어디로 갈지도 굉장히 관건인데요. 오늘 네. 랜드마크가 겹치는 팀들이 조금 있거든요. 네. 네. 에코스타즈 레드와 젠지 골드, 미디어 네. 브릿지 레드, 오피진 레인저스, 로켓아머, 팀 MVP, 쿼드로, 조드 게이밍, ROG 막시무스, AG예요. 아 라인업 보면 오늘 경기도 진짜 기대되네요. 네. 네. 공격력에 있어서 일가견이 있는 그런 팀들 간의 대결이 펼쳐질 것 같습니다. 네. 네. 오늘 20개 팀이 이제 경기를 펼치게 되는데요. 지난 경기에서 좀 아쉬움이 좀 있었던 팀들도 이번 경기를 기회 삼아서 치고 올라가야죠. 그렇습니다. 예, 그래서 파이널로 갈 수 있게 점수를 끌어올려야 됩니다. 하루하루 모든 경기가 정말 중요해요. 네, 그래서 후회 없는 경기를 좀 펼쳐야 되고 이 선수들은 오늘 경기 펼치기 전에 또 스크림을 통해서 많은 연습을 했어요. 그렇습니다. 많은 선수들이 교전 위주로 연습을 했기 때문에 스크림에서의 성적이 꼭 대회로 이루어지는 건 아닙니다만 그런 훈련, 트레이닝을 통해서 대회에서 긴장하지 않고 이제 보여줘야겠죠. 네. 그래서 뭐 이제 보시면은 네. 이렇게 목리속까지 닦으면서 그쵸. 경기 펼칠 준비를 하고 있는 선수들이에요. 네, 얼룩이 지면은 와. 이게 식생이 네. 가려서 안 보일 때도 있거든요. 그렇죠. 네. 저도 모니터 좀 바꿔야겠다는 생각이 들었어요. 방금 저 모습을 보고 네. 네. 와. 그리고 이제 시작 전에 뭔가를 먹으면서 이제 당 고충하는 선수들의 모습도 보게 되고 있고요. 디토네이터 선수들이 껌을 씹으면서 긴장을 네. 풀고 있는 모습입니다. 그렇죠. 자, 그 사이에 경기 준비 끝났습니다. 1라운드 대결을 시작하겠습니다. 치킨 APN 시즌2 데이 3 1라운드 대회 미라마에서 시작됐습니다. 오늘 첫 번째 라운드고요. 오늘 라운드 팀들 중에서 또 눈여겨봐야 될 팀들이 여러 팀들이 있어요. 특히 젠지 골드 같은 경우에 젠지 블랙 골드 두 팀 오늘 나오거든요. 그렇습니다. 젠지 골드 같은 경우에는 굉장히 임팔라의 왕으로서 등극을 네. 했기 때문에 스르륵도 임팔라를 공략했거든요. 그렇죠. 하지만 이번에는 좀 그 왕을 피해서 도망가지 않을까 싶고요. 젠지 블랙 네. 아, 그 시즌 2연속 챔피언하는 명성을 조금 퇴색된 모습을 보였지만 이번 라운드 슬로우 스타터라는 그 보여줘야겠죠. 네, 네. 그래서 자 과연 이 파밍 포인트인 랜드마크 대결에서
그냥 뺄 것인가 아니면 바꿀 것인가 아니면 들어가서 그냥 싸울 것인가 결정을 내려야죠. 그렇죠. 아까도 말씀드렸지만 공격력 네. 자신 있는 팀들이 많아요. 그렇죠. 맞붙였을 때 정말 빅뱅 네. 일어날 것 같습니다. 자, 내리는 거 확인해 보겠습니다. MVP 내렸고요. 자, 엔투스포스 내렸습니다. 네. 자, 골드도 킬라토 선수와 로키 선수가 지금 내리는 장면 확인되고 있고요. 임팔라 쪽으로 향하고 있는 모습이거든요. 네. 현재 79명인데 네, 아스트릭의 VG 네. 선수가 개인사정으로 인해 참을 네. 하면서 3쿼드로 아스트릭을 참가하게 됐습니다. 그렇죠. 우선은 스르륵이 네. 내리지 않았어요. 네. 그렇습니다. 스르륵은 강자 임팔라에서 교전을 한번 해봤었거든요. 네. 근데 엄청나게 교전을 잘해서 밀렸다고 하더라고요. 네. 그래서 해피를 선택한 것 같습니다. 그렇죠. 로스나우나스 쪽으로 좀 떨어진 팀들이 좀 확인되고 있고요. 그 이후에 자, 마지막까지 타고 있는 디토네이터 선수들의 모습이 확인되고 있습니다. 그래서 QM 그리고 또 AG 선수들이 과연 어디로 갈지가 좀 초점이 되는데요. 해외 팀이다 보니까 정보가 그렇게 많지 않고 또 교전 스타일이 굉장히 국내 팀과 달라서 네. 어려움을 많이 겪었다고 하더라고요. 네, 로스네오나스 쪽에는 엑토즈 인디고 거기다 로켓 아머가 지금 내렸습니다. 아, 큐레이트. 오, 시작과 동시에 AG의 유찬 선수를 지금 잡아내고 있는 큐레이트고요. 네. 오, 첫 사항부터 예. 좀 주도권을 잡고 시작하네요. 네. 네. 도로 옆 석조 건물에 내려서 바로 네. 미니엘사로 제압한 모습입니다. 그렇죠. 기분 좋은 출발이네요. 네. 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 중국 선수들 같은 경우는 뭐 고정화되지 않고 네. 느낌 가는 대로 내리는 성향을 지녔거든요. 그렇습니다. 네. 라자르. 네. 종잡을 수 없는 그런 스타일을 지녀서 좀 상대하기 어렵다고 네. BSG 선수들이 그러더라고요. 엘포조 쪽으로 이제 자기장이 잡혔는데 비행기 경보다는 굉장히 먼 위치예요. 네. 네. 자기장의 배신이라고 해야 되나요? 그렇죠. 네. 네. 비행기 경로와는 상당히 거리가 있는 네. 그런 위치에 첫 자기장이 잡혔죠. 산마틴, 엘포조, 네. 라코르네리아 이렇게 빈 곳이 좀 있거든요. 네. 리그가 진행되면 될수록 여러 가지 소식들이 전해지고 있잖아요. 일단 가장 최근에 화제가 되었던 소식 중 하나는 오젠 엔투 스포츠 소속으로 활동했었던 주한코리아 김봉상 선수가 네. 이제 계약 종료를 하면서 오젠 엔투 스포츠의 멤버가 바뀌었다. 네. 이 소식인 것 같은데 오늘 또 어떤 성적을 내게 될지 네. 궁금하네요. 그래서 이제 체질 개선하면서 이 최적의 환경으로 네. 계속해서 좀 이어가려고 노력을 좀 많이 하고 있거든요. 네네. 네, 여기는 엑토즈 스타즈 레드 팀입니다. 아이언맨 선수예요. 아이언맨 캡틴 아메리카 네. 헐크 스타로드. 이 스타로드가 초반에 좀 많이 잘리는 장면이 좀 나왔거든요. 고래 경기에서 좀 어떤 모습인지 보이게 될지. 네. 그렇죠. 스타로드 선수가 다른 대회에서 활약했던 네. 네, 그 활약상이 아직도 눈에 선한데 엑토즈 스타즈 레드 팀이 APL 기준으로는 그렇게까지 현재까지 뭐 눈에 확 띄는 활약을 보여주지 못하고 있어요. 네. 현재까지의 성적은 지난 2일차 성적이 11위였습니다. 네. 네. 레드팀의 장점이라고 하면 스타로드 선수가 시점 시점마다 우리는 이 타이밍에 뭘 해야 돼, 네. 뭘 해야 돼, 여기를 집중해야 돼라고 명확하게 오더를 내려준다는 점이 굉장히 좋더라고요. 제가 네. 개인 화면을 굉장히 몇 시간 동안 봤었는데 그런 점을 그 팀원들이 잘 알아들일 수 있게 주지시켜주는 게 굉장히 네. 인상적이었습니다. 골드, 네. 젠즈 골드 심슨 선수의 데이터가 예. 나가고 있습니다. 지난 시즌 1 결승전 마지막 라운드 경기가 아직도 생각납니다. 네. 아, 심슨 진짜 대단했어요. 그쵸. 마지막에 정말 그 약간의 아쉬움이 남는 그런 네. 장면이 연출되면서 그 패배의 분함을 그쵸. 온몸으로 네, 진짜 표정으로 표출하는 그 승부욕 넘치는 그 모습이 아직도 진짜 아, 멋있다라고 그쵸. 느껴지는 감동. 네. 감동이 남아있는데 이번 시즌 2에서는 어떤 성적을 네. 내게 될지. 젠지골드 요즘도 경기력이 꽤 괜찮은 편이에요. 네. 에스카와 심슨 선수는 네. 뭐 10년 전부터 프로 생활을 하던 선수들이에요. 네. 예. 제가 그 10년 전에 이 선수들 경기를 중계를 했었습니다. 그렇죠. 예. 지금 이제 배틀그라운드에서 네. 뭐 이제는 거의 뭐 최강 팀으로는 거듭나고 있잖아요. 그렇습니다. 예. 노련함과 새로운 선수들을 또 영입을 하면서 좀 힘을 키우고 있는 젠지골드예요. 요 팀을 피하기 위해서 많은 팀들이 좀 이동 동선에 방해받지 않으려고 좀 도망가는 모습을 많이 보였었죠. 아까 전에 잡았던 석조 건물 옥상에서 내리고 바로 여기쯤에 이거는 네 시작했네요. 잡고 마무리까지 지어주는 장면이죠. 자연스러웠네요. 그렇습니다. 네. 여기서 1킬 나오는 장면 네. 리플레이 영상 확인해봤습니다. 여기는 엑토즈 레드. 네, 이쪽 그 라코브레리아로 왔는데 네. QM이 또 여기에 원래는 레드가 종종 먹는 곳이 라코브레리아인데 네. 네. 이쪽에 QM이 먼저 차를 타고 와서 선점을 당해버렸습니다. 그러면은 네. 갈 곳이 없어서 갈 만한 곳은 정수장 종 정수장 주변의 외곽 파밍 정도인데요. 네. 네. 그러니까 지금 들고 있는 게 이 선수는 없지만 지금 다른 팀원들이
곳곳에 지금 파밍을 하고 있거든요. 네, 나중에 이제 QM이 들어갔다는 것을 알고 있기 때문에 레드 선수들이 파밍을 한 이후에 빠져나오는 QM을 한번 노려볼 네. 수도 있다고 생각을 합니다. 엑토즈 스타즈 레드의 인원 배치를 보면 정원 약간 선전 효과를 노리는 그런 플레이였다고 보는 게 맞는 것 같아요. 근데 먼저 자리 잡은 팀이 있었습니다. 네. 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 그래서 빠져나오고 있죠. 네. 네. 여기는 AG. 아까도 말씀드렸지만 자기장이 지금 정반대 비행기 경로 정반대에 잡히는 정말 배신을 때린 그쵸? 그런 구도라서 가장 먼 네. 지역에 네. 안쪽에 자리를 먼저 잡는 게 무엇보다 중요한 상황이죠. 네. 맞습니다. 중심부로 들어가는 팀들이 지금 나오고 있습니다. 여기 네. 자기장 끄트머리 쪽이거든요. 그리고 BSG가 상당히 빠른 템포로 중앙을 선점하면서 네. 좀 이득을 볼 수 있는 위치, 그러니까 군하군 응선이라는 거죠. 그쪽을 선점하면서 네. 이득을 챙겨갑니다. 젠지 블랙 선수들입니다. 윤누트 그라마틱, 네. 에스더, 색피. 섹시피그 선수까지 네 명으로 구성되어 있죠. 자기장이 1차적으로 자신들의 안쪽에 걸려 있기 때문에 기존에 뭐 2분 30초에서 출발하는 빠른 타이밍보다는 조금 더 네. 배부르게 파밍을 하고 이동하는 모습 보고 계시고요. 네. 에스더 선수가 길잡이 역할을 하고 있죠. 그런데 엘포전이 우측으로 스르륵 선수들이 내렸거든요. 임팔라를 피해서 자기장 중심부 쪽으로 네. 먼저 가는 모습. 그렇죠. 본스피릿 게이밍 루나와 스르륵 이 두 팀이 지금 자기장 안전구역 정중앙에 있습니다. 네. 오. 자, 네. 로스 이코스 가장 1인칭 차량 운전은 참 네, 피곤해요. 네. 네. 이 로스 이코스에 가는 팀들도 네. 그리 많진 않아요. 그렇습니다. 그렇죠. 항상 여기 좀 여기 뭐 집착한 팀들이 있거든요. 네, 미디어 브릿지 레드가 그 미라마 남 서쪽에 있는 네. 네. 저 지역을 좀 네. 그섬 지역 팀이죠. 네. 네. 원래는 이제 바에델마르, 네. 디토네이터와 이제 똑같은 곳을 했는데 오늘 똑같은 조에 편성이 되다 보니까 네. 빠르게 회피해서 그렇죠. 네, 로스 이고스를 점령하는 모습. 그렇죠. 이게 만기 팀들이 경기를 돌아가면서 지금 펼치다 보니까요. 그쵸? 그렇죠. 예, 그날 그날 여기 라인업 보고 난 이후에 파밍 포인트를 잡아야 돼요. 맞습니다. 예, 접치는 순간 네. 최악의 상황으로 직면 될 수 있습니다. 아, 에스더 조금 네. 위험한 위치를 네. 빠졌어요. 네, 여기에 이제 소리가 났기 때문에 우회를 하는 해야 된다는 오더가 네. 나와서 빠르게 왼쪽으로 돌아가고 있고요. 자, 그냥 그 중심부 쪽에 위치해 있는 스르륵 팀이거든요. 자, 윤노투. 네, 저 요기... 지나가고 있는데. 아! 아! 글쎄요. 네, 이동하다가 좀 아! 스르륵의 네, 그 사이트와킬. 네, 그 에스더 선수가 정보를 줬을 텐데 네. 조금 우회를 추락 기절 이후에 네. 사망. 그러니까 피격을 당해서 좀 급한 마음에 빨리 내렸던 게 아닌가 네. 뭐 그런 생각도 들고요. 아니면 뭐 어디 돌뿌리에 이렇게 걸려서 데미지를 입어서 추락했을 수도 있을 것 같습니다. 네. 맞아서 그다음에 뭐 어디에 걸려서 그렇죠. 네. 위키드 본스프릿 게이밍 루나. 네. 일단 이 위치에 아주 좋은 능선에서 BSG가 가장 먼저 선점을 했었거든요. 네. 네. 능선 쪽을 지금 잡고 있는 상황이고요. 블랙은 한 명 잃었습니다. 섹피 선수 잃었어요. 축포라고 할 수 있는 섹시 피그 선수 잃고 시작을 한다면 이후에도 조금 어려운 상황이 펼쳐지지 않을까 싶은데요. 그렇습니다. 물론 네. 젠지 블랙이 이제 3쿼드로 시작해야 하는 그 초반에 한 명의 인원을 잃는 상황이 네. 나온다고 하더라도 경기 운영 능력이 탁월한 팀이라 네. 순위를 많이 끌어올리는 그런 모습을 보여주긴 했는데 대부분은 3쿼드 출발했을 때 우승을 차지했던 기억은 한 번밖에 없는 것 같아요. 한 번 정도. 네. 예, 그 에란겔에서 그 에란겔 북쪽에서 그렇죠. 예, 3쿼드로 네. 우승했었던 그 기억. 엔티티 시절에. 네. 네. 그때. 네. 노브랜드와 격전을 그렇죠. 펼치고 1대 1 했었었죠. 예, 로켓 인부 흑사. 크라우드 비노 크랭크 선수 네 명으로 구성되어 있습니다. 이동 중이에요. 자기장 쪽. 자, 패카드 위쪽이거든요. 자, 여기서 이동하고 있는 모습. 아, 조드 게이밍이 이쪽에 지금 차가 박혀 있다는 소식을 네. 듣고 나중에 빠져나갈 때를 한번 노려볼 수도 있을 것 같아요. 네. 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 자, 그래서 보고, 예, 파악했죠. 절대 안 쏠 겁니다, 이거. 네. 이거 쏘나요? 야, 그냥 쏘네요? 절대 안 쏜다면서요. 아, 좀 더 좋은 이득, 많은 네. 이득을 취하기 위해서는 그냥 나갈 때 한번 노려보는 게 어땠을까? 네, 우선은 한 번. 네. 뭐 거리가 좀 있습니다만 그래도 한번 쏴봤어요 조드 게이밍. 아, 왜냐하면은 저게 기절을 시킨다고 해도 확실히 안 나는 그런 그렇죠. 위치다 보니까 위치를 좀 숨기면서 하는 게 어땠을까 싶긴 하네요. 네. 확실한 그렇죠. 의도 없이 그냥 해본 것 같아요. 네. 네. 선수들이 종종 그런 선택을 하곤 하죠. 네. 네. 견제. 네. 한번 가서 네. 존재감 알리고. 그렇죠. 네, 로켓 임부 핵사. 자, 여기는 엘포즈 위쪽이에요. 위쪽 도로가에 있는 집.
엔토스 포스 움직이네요. 네. 네. 오늘 이 멤버로 또 경기를 치를 때는 또 얼마나 좋은 활약을 네. 보여주게 될지 APL 기준으로. 근데 타이밍 자체가 많이 늦은 셈이거든요 지금. 아까 전에 맨 초반에 파밍을 했을 때도 MVP와 약간 겹쳐서 네. 빠르게 파밍을 못했기 때문에 선점에 대한 그 속도 자체를 뺏겼습니다 다른 팀에게. 네. 오피지지 레인저스 빠포 사텔라우케이 막내 블라스트 엑서 네. 네, 이렇게 네 명 선수 구성되어 있고 오피지지 레인저스가 엔토스포스 이동하는 걸 보고 있는데 네. 네. 엔토스포스가 그래도 경로를 저는 잘 짠 것 같아요. 네. 네. 안 착했죠? 이 정도면 그래도 네. 만족할 만한 네. 포지셔닝이라고 저는 생각합니다. 저 위쪽 계속 네. 주시하고 있습니다. 이즈피지맨 MVP도 저 위에 있는데 네. 그 MVP와 오피지지 레인저스 사이에 자리를 잡았거든요 엔토스포스가. 자 기장 어느 쪽으로 갈까요? 자. 중심으로 갑니까? 능선 전투 갑니까? 아, 엘포조예요. 엘포조 아무도 없는데 엘포조 엔딩이 있다. 네, 일곱 시 쪽으로 가서 엘포조. 네. 거기 건물 쪽에는 사람이 아무도 없거든요. 네, 엘포조에서 명장면이 나왔던 그 건물, 네. 원형 건물이라든지 그쪽을 점령해서 내려다볼 수 있는 그런 구도를 만드는 게 가장 베스트인 것 같습니다. 네. 자, MVP 지금 빠르게 움직이고 있습니다. 쿼드로도 위에서 지금 내려오고 있습니다. 블랙도 네. 차량 타고 지금 이동 중이고요. 1라운드는 1인칭 경기이기 때문에 엘포조 건물 안에서 좀 네. 수비적인 플레이를 하는 것도 네. 그렇죠. 저는 추천할 만한 좋은 네. 플레이라고 생각합니다. 킬 3대장 나오고 네. 있습니다. 스쿨 15킬, 기켄 12킬, 네. 로키 10킬. 와, 스쿨이라면은 스쿨이죠. 네. 네. 스쿨이죠, 스쿨. 아이디 바꿨으니까. 네. 그렇죠. 원래는 이 슈쿨로 나왔다가 네. 이 선수가 지금 아이디 때문에 네. 이슈가 좀 많이 많았어요. 그렇죠. 맞습니다. 뭐라고 읽어야 될지 네. 감이 안 잡혀서. 그렇죠. 네. 네. 예전에 그 멸망전투 나왔다가 슈쿨을 이 자동완성 기능으로 해서 스쿨로 바꿔놔가지고 누락됐던 경험도 있고요. 그렇죠. 그렇죠. 아, 윤누트. 윤누트. 아, 이쪽에서 오, 좀. 아, 일단 연마탑 뿌리고 살려야겠죠. 네. 네. 자, 그래도 확실히 마무리까지 이제 안 됐어요. 네. 구조물 이용해서 좀 빠르게 안쪽으로 숨어줄 수 있으면 네. 좋을 텐데 이제 속속들이 입장을 하거든요. 들어옵니다. 자 연막탄 재현이 오. 위키드 네. 기절시키고 화킬까지. 네. 자 들어오는 상황에서 예. 이게 욕심내서 안쪽으로 치고 들어가다가 그 도중에 잘린 모습입니다. 네. 재현 선수의 모습이고요. 1킬 전투력. 그러니까 공격력 면에서는 진짜 얘 둘째 가라면 서러워하는 선수들이 정말 많아서 오늘 네. 이 그 라인업을 봤을 때. 그렇죠. 공격적인 플레이를 선수들이 많이 보여주고 있는 것 같습니다. 네. 선수들의 그 개인 방송을 네. 봐도 이 공격력에는 다 자신감이 있어요. 그렇죠. 네. 그렇죠. 충분히 다 해볼만 하다고 네. 따로 그래서, 물어봐도. 예, 이래서 여기에서 핵심적인 위치를 자리 잡으면서 동선에 대한 전투를 벌일 때 골드는 자기장을 맞으면서 없는 쪽만 골라가고 있습니다. 네. 골드의 요 무빙이 굉장히 좀 중요할 것 같아요. 왼쪽 아래쪽에서 치고 올라오거든요. 유튜브 그래도 3명 네. 유지가 되고 있습니다. 살렸어요. 자, 엘포조 좌측에 그 3 안쪽에 창고 쪽에 위치해 있는 모습이고 조드 게이밍 능선 잡고 있습니다. 네. 조드 게이밍도 OND 전투력이 굉장히 뛰어난 팀이죠. 네. 네. 이쪽은 큰 창고 마구간 왼쪽 능선인데요. 이쪽에 네. 이렇게 엎드려 있으면 잘 안 맞게 되죠. 저기 오른쪽 크게 높이 서 있는 그 능선 사이에서 사격각은 가끔 나오는데 이 위쪽만 잘 올라가지 않으면 사격각도 안 나옵니다. 네. 로이스 선수의 모습이고요. 네. 그 능선 쪽 그 근처 쪽을 지금 살피고 있는 모습이에요. 네. 마구간 북서쪽에 있는 그러니까 지금 방금 잡혔던 화면 북쪽에 있는 저 지역이 약간 개활지 중에 개활지라고 해야 될까요? 네. 네. 포지셔닝을 하기가 굉장히 어려운 그 지역이라 저기는 버려진 땅이라고 봐야 돼요. 그러니까 맞습니다. 저쪽 지역을 제외하고 다른 지역에 자리 잡기 위한 팀들의 움직임이 아주 치열할 것 같습니다. 네. 네. 실수가 한번 남았습니다. 킬레이터가 에스카 선수를 쳐서 네. 약간의 그 시간 지체가 좀 일어날 것 같습니다. 그래서 지금 1인칭에서의 네. 킬 순위가 나가고 있어요. 네. 쉐쿨 선수 에스카 오 에스카 자 8킬 샤오 선수가 예. 오늘은 나오지 않았지만 또 샤오리 예. 샤오리 네. 선수가 지금 1위 8킬 네. 뭐 첫날 경기에서 엄청난 파괴력을 보여준 네. 선수예요. 대단했죠. 네. 싸움 빼지 않고 계속해서 한 팀 한 팀 무너뜨리는 장면 보여줬었죠. 자기장 줄어들고 있습니다. 다음 자기장 이제 잡히는 상황에서 선수들 어떤 움직임을 보여줄 것인지. 엘포조 그 중심 쪽으로 들어간 팀들은 아직까지는 없을 거 없거든요. 잘못 들어갔다 나올 수가 없어가지고. 네네네. 네. 재현. 자 앤디 선수가 지금 기절. 네. 여기는 환희다 선수의 지금 모습이 확인되고 있고요.
그래도 확 힐은 안 나오는 것 같은데. 네. 네. 건너편 능선에 또 잔디를 잡고 있었거든요. 어느 쪽으로 갑니까? 에포저 중심으로 갑니까? 시가전 아래쪽에. 에이지 쪽으로 가게 되는데요. 네. 자, 몬테노에보 위쪽입니다. 자, 그러면 몬테노에보에서 약간 판자집 같은 곳들이 많이 모여 있는 쪽을 섹션을 네. 통해서 한번 방어해 보는 것도 좋을 것 같고요. 내가 마숙간 네. 있는 그 지역도 지금 괜찮을 것 같은데요. 네. 그렇죠. 네. 네. 클라우드 나이 좋아하는. 그냥 건물 안에 들어가 있으면 돼요. 네. 아, 15분 지나갔는데 20개 팀이 아직까지 네. 살아 있어요. 네. 그렇죠. 고기를 이용해서 한번 방어를 해보려는 팀들이 속속들이 지금 네. 이동하고 있는데 여기가 가장 위험한 포인트거든요. 에포저 빼야 돼요. 네. 내려갑니다. 리드샷으로 이득 보려는 세력들도 분명히 있습니다. 네. 저희 건물 쪽에서 살펴보는 크레이트 선수고요. 네. 예, 로이스 선수는 지금 여기서 빠져나가네요. 디토네이터가 지금 차량 타고 내려옵니다. 인디고 그리고 AG 선수들이 위치한 곳이 아주 위치적으로 그리고 네. 시야적으로 굉장히 좀 이득을 많이 볼 수 있는 위치입니다. 네. 능선 쪽을 잡는 팀들도 있고 집 쪽으로 들어간 팀들도 있거든요. 네. 자, 하나씩 집을 차지하기 시작했고요. 자, 컨테이너 있는 그 판자집 쪽에서 디토네이터 여기서 내렸어요. 내리고 주변을 살피고 있는 모습. 몬테네보 위쪽으로 네. 나가는 그 도로가에 있는 집이거든요. 지금 자기장 안전구역 안으로 진입하기 위한 움직임들을 네. 보이고 있는데 이 과정에서 변수가 만들어지느냐가 중요 포인트가 되겠죠. 네. 지금 골드가 있는 이 위치 쪽에 한 네 개 팀이 지금 맞물리고 있어요. 그렇습니다. 다들 똑같은 생각을 하고 있는 네. 거죠. 네. 그리고 또 한 섹션을 또 땡깁니다. 도로 건너편으로 조금 더 인원 매치를 해서 방어에 용이하게 하겠다. 네. 네. 미디엄 브릿지가 바로 옆 건물 쪽에 위치했는데 여기 둘둘 지금 나눠놨습니다. 골드는요. 네. 자, 둘둘. 미디엄 브릿지는 상대적으로 빠져나갈 때 레드 팀은 빠져나갈 때 사격각도가 많이 나오는 집이라서 잘 안 네. 들어가긴 합니다만 그래도 와! 오아가 지나갈 때 네. 리드샷으로 무기 선수가 정렬됐고 진입하다가 이렇게 사고가 나면 네. 네. 역시 경기 운영이 좀 어려워지죠. 그래도 네. 아스트릭도 사실 이동을 해야 돼서 그렇죠. 네. 아직까지는 좀 불안 요소는 떠안고 있는 상황이에요. 네. 네. 아까 말씀드린 마국간 근처 건물을 장악하는 네. 건 에이지고요. 네. 네. 저 등선에 다른 팀들이 지금 포지션을 하고 있습니다. 여기 QM팀. 네. 저 차량 쪽. 제 1구 선수 지금 블루 선수 기절시켰고 맞은편에 코난 선수가 있습니다. 여기는 QM이에요. 1구가 기절시켰죠 지금. 네. 하킬이 안 나오는 것 같고요. 네, 그리고 쿼드로 이동할 오네요. 때 지금 삼각, 사각 맞으면서 이거는 지금 4명 기다리고 있거든요. 자, 이거 드립 받는데요. 이거는 받아요. 이건 노바 사키 네, 이건 네. 글쎄요. 디토네이터. 근데 이거 사고로, 차사고로 이득을 많이 봅니다. 야, 들어와서 싸우고 있는데요. 디토네이터 지금 1, 9 차사고로 이득을 많이 냈어요. 아, 쿼드로 1, 9 무너지면 1, 9 무너 뺄 수가 없다가 자, 1대1 중요합니다. 1대1 언더가 1, 9 자, 1, 9 1대1, 1대1 배망전, 배망전. 자, 지금 1구 살린 선택하나요? 네, 건물 자, 1구가 좀 일어 살려요, 1구! 자, 뭐 있나요? 타이밍 보고 자. 일어나면, 아하! 언더가 QM의 우펜 선수의 네. 카구판 헤드 맞고 안전 점수 됐어요. 아하! 그리고 네. 에토스 퍼스도 두 명의 인원이 기절. 네, QM 선수는 야키 선수인데 네. 스르륵 과에 피할 수 없는 전투였는데 와! 완전 무너뜨렸네요. 네, 예, 전매시켰는 망망 전화 각 선수 무너뜨렸습니다. 이번 쌤. 자, 이렇게 되면 19등을 차지하게 되는 스르륵이에요. 자, 그래서 로켓 암호가 빠르게 안쪽으로 네. 저쪽이 이제 석조 건물도 여러 개 있고 집도 한 네 채 정도가 있는 곳인데 저쪽을 먹고 농성을 하고 있습니다. 저 뒤쪽에 네. 능선은 이쪽을 내려갈 수 없어요. 네. 내려오면 바로 잘리는 그런 경사입니다. 네, OPGG와 로켓 인부의 지금 대결이거든요. 잔명 지금 정리를 해줬고요. 확킬까지 냈습니다. 자, 고민되겠죠. 몬테누에보에 들어간 팀이 대략 한 다섯 팀인데 네. 자, 나갈 때 타이밍 잡는 게 굉장히 어려워지는 상황이 그렇죠. 왔거든요. 몬테누에보 북쪽으로 좀 올라가야 되는 상황에서 지금 무슨 일이죠? 네. MVP? MVP 지금 무슨 출발할 때 타이밍이 안 맞았나요? 자, AG가 지금 여기서 MVP를 무너뜨리고 있습니다. 아이파크 예. 하나 남았어요. 집안에서 서로 막 예. 그리고 에코스타즈 레드도 이 지역이 지금 핵심 포인트 네. 중 하나라고 생각하고 쓰고 와서 자리 잡았거든요. 참고했습니다. 아, 네. MVP 에이지와 정리. 네. 네. 이렇게 되면은요. 그래서 8등. 이제 레드는 오더 나오겠죠. 야, 여기 에이지 들어갔어. 이 다음에 자기장 잠궈 버리든지 투척 무기로 먼저 선제 타격하고 여기 깨끗하게 해 버리면 우리 이 구역은 우리 것이다. 네. 판단 나오겠죠? 사케. 굉장히 좀 공격적인 운영들이 지금 나오고 있거든요. 건물 쪽으로 들이받는 장면들. 네. 네. 지금 로켓 아머의 포지셔닝이 굉장히 좋다고 봅니다. 네. 그렇습니다. 자기장 안전구역 정중앙이기도 하고 그리고 저쪽 지역이 이제
다른 지역을 일방적으로 타격할 수는 있는데 리스크는 네. 크지 않아요. 그렇죠. 예. 엑토스타즈 레드와 에이지는 아마 전략적인 동맹 관계를 네. 맺고 지금 당분간은 자기장이 잠길 때까지 계속 다른 지역에서 들어오는 적들을 쏴주려고 할 것 같고요. 진디고 네. 재현 선수가 지금 기절 중이죠. 여기는 오피지 레인저스와 지금 QM 여러 개 팀. 네. 자, 정리하네요. 자, 들어가면서 글쎄요. 메드카우 선수 혼자 남았어요. 혼자 남았는데 뒤쪽에 살리고 있거든요. 네. 살리고 그 다음에 갈 텐데 타이밍 자체가 조금 어렵습니다. 지금 자기장 북서쪽이거든요. 네. 샌드박스가 있는 위치는 사람들이 없었는데 엔투 스포츠가 치고 들어왔고요. 저 범 선수가 좀 약한 선수 기죠. 각도 자체를 잘 벌린 상태에서 네. 지금 수류탄 맞으면 다 맞는 자리. 포스 리커. 네. 다 맞는 자리예요. 와, 리커는 좀 뭐. 샌드박스 리커. 뭐, 그죠. 힘을 가리지 않고 막 다. 와, 네. 샌드박스. 수류탄 뒤쪽으로 두 명 정리하고 완벽하게 정리합니다. 예, 샌드박스 리커. 와, 이거 수직으로. 지금 보스 네. 게이밍 루나도 막 네. 때려잡고 있어요. 예, 그렇죠. 난리 났습니다. 네. 이쪽 지역은. 가야 되는데. 네. 네. 건너올, 가야 되는데. 자, 건너올 때. 이건 지금 나가야 되는데. 가야 네. 되는데. 자기장 왔는데. 네, 서로 지금 태클 걸게 생겼죠? 자, 들어가. 또 들어가. 오아 선수까지 들어갑니다. 아, 윤노트 놓았고요. 글쎄요. 요거 자기장이 또다시 로켓 아머와 조드 게이밍 쪽으로 잡혔는데 네. 로켓 아머 쪽으로 치고 들어 갈 수가 없거든요. 저긴 개활지라서 네. 올 때 그냥 다 맞고 터져버립니다. 일방적으로. 에이지가 쌍 네. 걸어요. 자. 여기 조드 게이밍. 자, 안쪽 그 창고 쪽에 싸움이 좀 펼쳐졌고 자, 레드는 1차 목표가 이제 에이지를 정리해야죠. 네. 조드게이밍은 그거 바라보고만 있는데 그렇죠. 지금 레드가 에이지를 지금 정리하는 그런 상황입니다. 네, 지금 두 팀 싸우고 있는데 여기서 조드게이밍이 그렇죠? 근데 조드게이밍이 뒤통수 때리고 예. 있어요. 지금 뒤통수를 후려치고 있습니다, 이거! 너희는 싸워라, 난 여기서 키를 빼먹겠다. 그렇죠, 이 마 벌리고 떡만 받아먹고 있어요. 네. 둘이 싸우는데 모토케이는 웃지요. 그렇죠. 네. 네. 에이지와 엑토스 스타즈 레드는 서로 막. 네. 네. 엑토스 스타즈 레드 에이지 정리. 와 루이스. 에이지가 결국 살아남았어요. 근데 이제 에이지가 남았어요. 살아남았어요. 네, 자기장이 와서 이제 오는데 이제 조드 네. 게이밍이 아직까지 정리 안 됐다는 걸 알고 있거든요. 네. 네. 그래서 지금 여기서 루이스, 큐라이트. 저도 게이밍이 위에서 하나씩 하나씩 빼먹는 장면들이 나왔고 네, 인부는 이제 아야스트릭과 멸망전 네. 골드가 지릅니다. 네 골드가 질러요. 그쵸. 골드 안전하게 들어갈 수 있나요, 젠지 골드? 저게 네. 제일 중요한, 네. 이 능전. 라운드 제일 중요한 네. 승부가 될 거거든요. 맞고 있거든요. 맞고 있는데 1번은 뛰고 네. 제 1번은 트럭으로 자 여기서 이동 작전. 조드 게이밍도 쏠 수 있는가? 근데 같은데? 차 사고 차가 심었어요. 차차차차 네. 치고 당당 차까지 자, 네. 여기 두 명이나 브레이크가 제대로 걸리지 않아서 밀어버렸습니다. 네. 지금 제가 지금 밀린 상황에서 연막 뿌리고 이거 살리는 게 포인트거든요. 자, 조드 게이밍이 이 타이밍에 오? 치고 들어오면 전후회기일 텐데 네. 이 타이밍에 치고 들어가는 거 전력 유지에 네. 혼신의 힘을 기울이고 있어요. 와, 사람 살릴 때 다른 쪽에서 서쪽에서 싸워주고 있어요. 그렇습니다. 그렇죠. 네. 오, 예. 와, 이거 가까스로 큰 사고가 날 뻔했는데 네. 심슨 선수까지 살렸습니다. 자, 운이 한번 도와주고 있고요, 지금. 네, 로켓 아머 굉장히 좋습니다. 자, 여기는 미디어 브릿지 레드와 엑토즈와 여기 ROG 막시무스 이 세 팀 몰려있는데 어차피 여기 싸움 끝나더라도 골드가 이빨을 드러내고 와. 기다리고 있거든요. 네. 네. 자, 골드가 지금 근처로 올라오는 팀 한 명을 지금 QM팀을 지금 잡아내는 장면이 지금 확인됐고요. 그렇죠. 네, 여기는 지금 레드팀 주경 선수가 들어와 지금 살리고 있는데 많이 물려있거든요. 심슨 너무 개알지죠. 이거 와, 피하기가 캠프. 어려울 것으로 예상되는데요. 와, 그렇죠. 심슨 마무리. 캐림브. 아, 근데 킬 뺏겼어요. 빅산이 빼먹었습니다. 야, 예, 쏙 빼먹었어요. 로켓 아머 지금 킬 얼마나 띄웠나요? 대략 한 4, 5킬 정도 띄우지 않았을까요? 네. 네. 자, 그래서 네. 예, 여기서 예, 이따 확인하면 되지. 예요? 네. 네. 자, 그냥 조드 게이밍과 좀 골드 로켓 아머가 좀 있고 자, 퀘미 무너지고 있는데요. 로켓 아머 지금 계속 킬로그 띄우고 있습니다. 네. 잔쪽 진짜 중심을 잡혔어요. 자, 요거는 피할 수 없는 사고. 왼쪽에서 들어오는 세 개의 세력을 막아내는 골드과 지금 조드 게이밍 너무나 편하죠. 그냥 세력 그냥 선 딱 끄어 놓고 우리 땅만 지키면 돼요. 네. 샌드박스 리콘의 이더는 결국 네. 사망했고요. 여기 지금 맞물려 나갈 수가 없잖아요. 네. 지금 이쪽은요. 그쵸. 자, 아래쪽에는 미디어 브릿지 레드가 있고 자, 이 상황을 좀 어떻게 파야 할 것인지 좀 나와야 되거든요. 자기장 바깥이랑 먼저 이거 나가는 팀이 네. 손해라서 서로가 지금 농성하고 있거든요. 막시무스 나가는 한 명이 막시무스. 났습니다. 아, 글쎄요. 포지션 지금 다 먹힌 상황에서 이렇게 나가는 네. 거 좋지 않습니다. 하지만 지금 자기장 팀은 나가는 판단을 내렸습니다. 네, 선택권이 없어요. 선택권이 없어요. 그래도 카인이 네. 카인이 이거
오, 잭투즈 인디고 무너뜨렸습니다. 네. 와. 혼자서. 자, 근데 문제는 또 있어요. 네. 미려버치 레드. 네. 그렇죠. 2차 관문 아래쪽에서 환희다 남아 있고요. 그래서 자 위치 확인 이 카인 서서 보고 있네요. 2층에 있는 거. 이 다음 난관을 타게 나갈 수 있을지. 그럼 또 네. 어떻게 보면 보스 역할을 하고 있는 젠지 골드가 네. 기다리고 있거든요. 와, 이 능선 지금 잘 확보해가지고. 네. 네. 여기가 3차 관문이거든요. 네. 네. 어 지금 환희다가 혼자 하나 좀 잡아냈습니다. 샤워실 아니죠? 커튼 안. 네. 여기서 꽃무늬 커튼 쪽에서 네, 이거 대기 중이고요. 네. 자기장이 다가오고 있어서 이거 빨리 가야 되는데요. 아, 망고 코나 살리기 쉽지가 않겠네요. 로켓 아머 OPG 레인저스 정리하고 네. 있고요. 스쿨! OPG 레인저스는 지금 승부수를 띄워본 거예요. 예. 네, 자기장 안전구역 안에 그 절벽 능선에 바짝 붙어서 어떻게 포지셔닝이 될까? 8K. 안 됐습니다. 9K. 안 됐어요. 자, 역시 로켓 아머. 아 지금 미드브릿지 레드를 네. 자, 골드가 정리하고 있어요. 그렇습니다. 여기 빠져나가기 쉽지 않아서 그냥 수류탄 던지거나 한 번 반전 일으킬 수 있는 아이템으로 정리를 해야 되는데 네. 뒤쪽에 아직도 남아있거든요. 이거 지금 네. 젠지 골드 입장에서도 지금 로켓 아머에게 사격각을 실수로 조금 줘서 누구 한두 명 기절당하거나 그러면 흐름이 그냥 확 바뀝니다. 네. 네. 로켓 아머가 만약에 지금 파악이 될지는 모르겠는데 차량을 만약에 가지고 있으면 그것도 활용할 수가 있을 것 같거든요. 그렇죠. 자, 미디어 브릿지 레드 네, 올라갑니다. 그래서 로켓 아머가 이 능선 아래쪽으로 붙을 때가 중요한데요. 네, 네. 골드는 붙어요. 차량 가지고 있는데 네. 연막 뿌리고 붙는 네. 선택을 했습니다. 그쵸? 로켓 아머. 자, 지금 로켓 아머 양각. 로켓 아머의 움직임이 가장 중요합니다. 지금. 네, 지금 미디어 브릿지에다가 위에다 물리는 네. 게 양각돼요. 자, 뒤통수 칠 수 있는데요. 자, 빅선. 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 로켓 아머 장난 아니에요. 네, 요즘 기세가 경기력이 폭발하고 네. 있습니다. 기절한 거 뜨니까 바로 밀려오는 거 보세요. 속도가 네. 장난 아닙니다. 자, 이렇게는 미디어 브릿지 레드와 또 맞물리는 상황이 되어버렸습니다. 보면은 네. 중간에 끼어가지고 네. 양각 맞아요. 망나뇽은 결국 잡히긴 했는데 아직 상쿼드 유지되어 있고요. 네, 심슨 하나, 심슨 하나, 여기서 심슨. 나머지 인원들 안 쏴요. 네, 이제. 깔끔하게! 이거 예. 그렇죠, 정리됐습니다, 심슨. 네. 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 자, 이렇게 해서 심슨 서전님 정리가 됐고 자, 이렇게 되면 조드 게이밍이 지금 가만히 예, 상황을 지켜보면서 이대로 흘러만 가도 우리가 유리하다라고 판단할 수 있는 상황이거든요. 그렇죠. 네. 자. 그리고 총소리가 계속 난다. 교전이 일어난다. 예. 예. 그렇죠. 자, 정리. 이 타이밍. 와, 로켓 아머 네. 완전 정리했습니다. 여기 9시 쪽을. 교전 참 예. 네. 신기한 게 본스피리 네. 게이밍 로나 아쿠아5도 아직 혼자 살아 있네요. 네. 그렇죠. 다 당한 줄 알았는데. 지금 3팀 남아 있는 상황이고 여기는 네. 3명. 야. 자, 조드 게이밍이 좀 4명이 살아 있어요. 근데 로켓 아머가 이 아로지 막시무스 카인 선수 정리할 때 시간이 좀 걸렸기 때문에 네. 조드 게이밍 선수들이 땅을 많이 먹어 놨어요. 그렇죠. 그래 네. 넓게 펼쳐져서 각을 잡고 있습니다. 이건 조드 게이밍이 유리한 상황이에요. 그렇죠. 네. 사실 지금 여기 로켓 아머가 좀 싸우면서 피해가 좀 있었고 네. 거기다가 자기 전에 먼저 선점하지 못했어요. 그렇습니다. 오른쪽으로 돌아가야 되는 그런 상황이 왔는데요. 네. 아쿠아5가 변수를 창출할 수 있을 것인지. 15킬! 네! 여기에 한점으로 뚫어야 돼요. 제가 봤을 때는 이거 그렇죠! 아쿠아! 변수! 아쿠아! 자, 요거 회복할 때 이때밖에 네. 없습니다. 자, 들어갔는데 이번에 자, 로켓 아머 올라갑니다. 파나까지 기절됐어요. 네. 자, 분명 3대2에요. 지금 3대2에요. 그쵸! 3대2. 로켓 아머! 자, 아쿠아 와! 여기서 만약 집중! 한쪽 집중! 눈두께! 우와! 정말 나가! 로켓 아머! 갑니다! 갑니다! 로켓 아머! 와! 와 우승! 이건 와 이거 대박이야! 와! 아웃 정리하고 거기다 좋은 위치 먼저 잡아 조드 게이밍을 완전 낚였잖아요! 와 젠지 골드가 굉장히 혼전의 양상 막아내야 되는 상황을 와. 적절히 이용해서 아래쪽 능선까지 빠르게 이동한 다음에 수류탄으로 제압하고 왼쪽 카트를 완전히 정리하고 네. 오른쪽에 BSG 아쿠아5 선수의 변수 창출을 기회 삼아서 굉장히 한점 집중으로 빠르게 밀어버린 아 로켓 아머 저력이 대단합니다! 네. 12킬, 17킬, 18킬! 18킬. 와. 운영과 전투력에 완벽한 조화였다는 생각이 듭니다. 포지셔닝 자체도 굉장히 좋았어요. 많은 팀이 살아남았을 때도 자기장 안전구역 정중앙에서 수비적으로 동시에 또 외곽에서 움직이고 있는 적들은 끊임없이 견제 사격을 해주는 플레이를 통해서 재미를 톡톡히 받고 그리고 로켓 아머 우승까지 가는 과정에 있어서의 백미는 젠지 골드를 정리한 타이밍이었습니다. 와, 그 타이밍 완벽하게 잡고 올라가서 싹 다 정리해버리고 그리고 또 본스픽 게이밍의 아쿠아5 선수가 변수를 만들어주는 걸 또 잘 네. 활용했죠. 와, 로켓 아머 대단합니다. 그렇죠. 요즘 기세 폭발하는 거
입지게 모이고 있어요. 경기력 네. 엄청납니다 정말. 전술적인 그 움직임에서도 지금 미디어 브릿지와 지금 젠지골드가 지금 물려있는 상황에서 그때 위쪽 조드게이밍 쪽으로 간 것이 아니라 거기를 정리하고 가겠다는 계산을 했잖아요. 아, 조드게이밍으로서는 굉장히 아쉬운 라운드가 될 수밖에 없을 텐데요. 네. 땅도 잘 먹어놨고 이제 밀려들어오는 적들만 커트하면 되는 상황에서 아, BSG 아쿠아5 선수가 굉장히 원망스러웠겠습니다. 네, 저희는 잠시 후에 2라운드 대결로 함께 하겠습니다. 맛있는 치킨에 새로운 공식을 찾아야 돼. 우리는 더 맛있는 메뉴를 원해요. 그렇다면 스윗한 갈릭 소스에 고소한 감자튀김이 포테이토 짜용 홍천고추의 매콤함과 감칠맛이 살아있는 핫블링 치킨 바삭한 치킨 위에 진한 치즈가루가 듬뿍 스노잉 치킨 세 가지만 완벽한 치킨을 위한 맛있는 공식이야. 우와. 그럼요 당연하죠 네네 치킨. 맛있는 치킨에 새로운 공식을 찾아야 돼. 우리는 더 맛있는 메뉴를 원해요. 그렇다면 스윗한 갈릭 소스에 고소한 감자튀김이 포테이토 짜용 홍천고추의 매콤함과 감칠맛이 살아있는 핫블링 치킨 바삭한 치킨 위에 진한 치즈가루가 듬뿍 스노잉 치킨 세 가지만 완벽한 치킨을 위한 맛있는 공식이야. 우와. 그럼요 당연하죠 네네 치킨.
맛있는 치킨의 새로운 공식을 찾아야 돼. 우리는 더 맛있는 메뉴를 원해요. 그렇다면 스윗한 갈릭 소스에 고소한 감자튀김이, 포테이토 짜용, 홍천고추의 매콤함과 감칠맛이 살아있는 핫블링 치킨, 바삭한 치킨 위에 진한 치즈가루가 듬뿍, 스노잉 치킨. 세 가지만 완벽한 치킨을 위한 맛있는 공식이야. 우와. 그럼요, 당연하죠, 내내 치킨. 있어, 여기도 있어. 하나 탔어. 이쪽도 탔어. 후닥이절 뒤에 돌던 애들. 나이스 나이스 나 나다. 대결 로켓아머가 우승을 차지했습니다. 이 엄청난 판단력과 그 피지컬을 보여주면서 총합 킬수가 18킬이었어요. 와, 그래서 진짜 와, 야, 770포인트를 한 라운드 만에 획득하는 데 성공했습니다. 네. 킬포인트가 270점. 네. 네. 270점. 조드게이밍이 2위인데 60, 60점이거든요. 합쳐도 안 돼요. 로켓아머 왜 이렇게 잘하나요? 왜 이렇게 잘하죠? 요즘 진짜 기세가 네? 엄청나요. 좋은 의미로 미친 것 같아요. 네. 900점에다 킬포인트 270점이면요. 네. 합쳐보세요. 2등, 3등, 4등, 5등 합쳐두니 안 될 정도로 네. 그 정도로 놀라운 활약을 로켓아머가 지금 계속 이어가고 있습니다. 종합점수에서도 1위 달리고 있어요. 그렇습니다. 2등 조드게이밍인 선수들과 315점 차이가 나거든요. 그러면 네. 라운드 2 뭐 거의 탑5 안에 든 점수하고 똑같습니다. 이 격차를 쭉쭉 벌리고 갑니다. 그렇죠. 네. 와, 그 놀라운 활약이 좀 계속 이어지고 있는 상황에서 조드 게이밍과 본스프릿 게이밍 루나 그리고 ROG 막시머스 젠지골드가 2위에서 5위에 랭크가 되어있습니다. 중국의 에이지 팀도 좀 화끈함을 좀 보여주긴 했어요. 그렇습니다. 6위고요. 헥터스타드 네. 인디고가 7위, 오피진 레인저스가 8위, 미디어브리치 라드가 9위, 샌드박스 리콘 12위에 랭크가 되어있습니다. 자, MVP와 스르륵이 지금 19, 20위에 네. 랭크가 되어있어요. 그리고 젠지블랙이 17위라는 것도 좀 눈에 띄죠. 네. 네. 그 선수들이 점점 발전하고 있는 모습, 이 대회에서 이렇게 18킬을 보여준다는 게 굉장히 어려운 일이거든요. 그렇습니다. 정확한 위치에서 굉장히 좀 정확한 사격을 통해서 킬포인트 뺏어간 것도 굉장히 많이 있었거든요. 네. 그렇죠. 로켓아머의 그 시야적인 부분에서 칭찬을 좀 해주고 싶네요. 네. 자, 1라운드 경기에서 또 우승을 차지하면서 이 로켓아머의 또 그 힘을 증명하는 데 성공을 했습니다. 지난 데이 1부터 해서 쭉 이어지면서 이 선수가 활약을 계속 이어나가고 있어요. 그렇습니다. 와, 로켓아머가 네. 이번 시즌2에서 보여주고 있는 경기력 기세가 진짜 심상치 않아서 네. 앞으로도 계속